자, 마이크 테스트. 하나, 둘, 셋, 넷. 아, 에, 이, 오, 우. 예, 시청자 여러분 안녕하십니까? 토크작도 작은 도박사입니다. 제 목소리는 잘 들리시는지요? 자, 오늘 1월 18일 화요일 오전 2시 9분에 방송과 녹화를 시작하고요. 앞에서 이제 콘텐츠 다뤘던 걸 이제 끊고 다음 걸 이어서 가도록 하겠습니다. 그 전에 유튜브에 구독과 좋아요를 눌러주시면 좋겠습니다. 자, 앞에 거 이어서 하도록 하고요. 제가 동영상 카드에 올려놓긴 할 건데요. 여기서 부가적인 설명을 하고자 다시 한번 방송 녹화를 진행해 보겠습니다. 자, 바로 언어 재활사죠. 동영 카드에 올려놨던 것처럼 이에 대한 약간 설명이 미흡한 점이 있더라고요. 그래서 해당 용어의 뜻을 이렇게 말하면서 설명하는 걸 위주로 한번 해보도록 하겠습니다. 자, 그러면 표준국어 대사전에서 한번 쳐다볼까요? 자, 일단 언어 재활사부터 찾아보겠는데요. 없으면 언어 치료사로 넘어가도록 하겠습니다. 언어 재활사는 안 나와있네요. 그럼 언어 치료사 한번 볼게요. 자, 화면 너무 빨리 띄었나요? 네, 언어 치료사라고 이렇게 나와 있죠. 자, 그러면 제 옆에 있는 에센스 국어 사전 특전판을 통해 찾아보도록 하겠습니다. 네, 언어 재활사가 아닌 언어 치료사를 훑어보도록 하겠습니다. 언어 치료사, 의학, 언어 장애를 일으킨 환자에게 발음, 대화 따위의 훈련을 실시하는 전문 기술자라고 이렇게 표기되어 있습니다. 자, 그러면 표준국어 대사전을 볼까요? 언어 치료사, 의학, 말을 정확하게 발음할 수 없거나 더듬는 환자에게 발음, 대화 따위의 훈련을 전문적으로 행하는 사람이라고 표기되어 있네요. 언어 치료사는 이런데요. 그럼 언어 재활사를 한번 찾아봐야겠죠. 자, 그러면 여기 네이버 국어 사전에 언어 재활사 한번 한 읽어보도록 하겠습니다. 언어 재활사 언어 재활사에서 1번만 나와 있네요. 보건 1반 의사소통에 어려움이 있는 사람이 올바른 언어 구사 능력을 갖추도록 발음, 대화 따위의 훈련을 전문적으로 행하여 재활을 돕는 사람. 언어 치료사가
바뀐 이름으로 2011년 6월 관련 법이 개정되면서 민간 자격 제도에서 국가 자격 제도로 전환되었다 라고 나와 있네요. 그럼 어떤 건지 한번 나무 위키에서 한번 볼까요? 자, 그러면 나무 위키에서 그냥 목차까지만 보도록 하고요. 근데 1번 개요 여기 나와 있죠. 보시면 장애인 복지법에 근거를 둔 국가공인 자격증으로 1하고 나와 있을 건데요. 그러면 장애인 복지법을 한번 찾아보면 되겠죠. 그 전에 먼저 그 사단법인 언어재활사 협회의 연혁을 살펴보도록 하죠. 자, 여기 보시면 여기 사단법인 그 한국언어재활사 협회란 홈페이지에서 여기 연혁을 이렇게 클릭하면 이런 화면이 나옵니다. 자, 여기서 눈여겨봐야 할 게 바로 2012년 8월 언어재활사 국가자격법제화 시행이라는 걸 잘 보셔야 합니다. 자, 앞에 제가 말씀드렸죠. 여기 장애인복지법에 근거를 둔 국가적인 자격증으로라는 구절이 이렇게 보일 건데요. 그걸 한번 쳐다보도록 하죠. 자, 지금 현재 보시는 건 국가법령정보센터의 장애인복지법을 보여주는 화면인데요. 일단 그 카메라 화면 가리고 진행하겠습니다. 네, 마우스 포인터 잘 보이시죠? 자, 제7장 장애인 복지 전문 인력이라는 제목이 볼 겁니다. 제7장의 제목이죠. 제가 여기서 눈여겨보는 게 뭐냐면 이거죠. 제72조의 2라고 나와 있죠. 언어재활사 자격증 교부 등이라고 이렇게 나와 있는데요. 그 다음 더 밑에 한번 내려가볼까요? 자, 이게 중요하죠. 여기 제73조 제73조 국가시험의 실시 등이죠. 다시 말해서 국시원을 얘기하는 거죠. 여기서 그 제72조의 그 언어재활사 자격증 교부 등은 그걸 얘기하시면 되겠습니다. 이제 그 장애인복지법에 의거한 그 언어재활사 그 자격증을 교부받는다는 얘기죠. 뭐 맨 밑에 뭐 그 샘플 견본을 보시면 맨 밑에 그 보건복지부 장관이라고 표시되어 있을 겁니다. 가운데는 그 보건복지부의 심볼 마크가 그 투명하게 표시되어 있을 거고요. 자, 그러면 국시원 한번 볼까요? 잘 나오고 있죠? 그 국가자격법제화 함으로써 한국보건의료인 국가시험원의 직종별 시험 정보에 포함됐다는 걸 이렇게 나타내주고 있습니다. 뭐 화면은 다 이렇다고 보시면 되겠고요. 자, 마지막으로 그 언어재활사의 그 급여를 반대하는 그 청원글을 보여주고 마무리하도록 하겠습니다. 잘 보시나요? 지금은 뭐 청원 종료된 지 오래됐죠? 한번 여기서 천천히
읽고 그냥 마무리하도록 하죠. 자, 청원 종료. 언어 재활사 급여화를 반대합니다. 참여 인원은 12,083명으로 집계되고요. 카테고리 보건복지 청원 시작 2020년 8월 14일, 청원 마감 2020년 9월 13일. 청원인 네이버 뒤에는 익명으로 처리돼 있죠. 자, 그럼 청원 내용 보도록 하죠. 청원 내용. 언어 재활 건강보험 잘못 알고 있는 것들이 많습니다. 언어 재활이 보험이 되면 나아질까요? 단순히 보험이 되면 비용 경감 효과를 기대하는 분들이 계실 텐데요. 그렇게 되면 기존 바우처 지원은 끊어질 것으로 보입니다. 왜냐, 이중 지원이 되기 때문입니다. 비용이 저렴해지니 재활을 많이 할 수 있나? 건강보험 적용 시 1. 횟수 제한, 원하는 시간, 원하는 횟수로 언어 재활을 받을 수 없습니다. 건강보험이 적용되더라도 매일 재활을 받을 수 없습니다. 2. 재활 시간 단축, 재활 시간은 50분에서 30분으로 변경, 보호자 상담 없음. 보호자는 대상자에 대한 이해도가 낮아지며 양질의 언어 재활을 받을 수 없음. 더 많은 곳에서 언어 재활을 받을 수 있다. 이미 언어 재활 제공 기관이 많은데 의료기관으로 기관수를 줄이는 격 아닌가요? 현재 전국 발달 재활 서비스 제공 기관이 약 2,500개, 전국 의료기관 약 300개, 300 vs 2,500 제공 기관이 많아야 전문 인력도 많아지고 재활의 기회도 많아집니다. 언어 재활 제공도 많이, 현재는 사설 기관에서 언어 재활이 제공되어 다양한 장소에서 언어 재활이 가능. 건강보험 적용 시 언어 재활사가 있는 의료기관만 해당. 의료기관에서만 언어 재활 기능. 그럼 언어 재활사가 없는 의료기관은 도서 상관의 경우 언어 재활 제공 안 된다. 언어 재활은 의료 행위이다. 의료 행위란 의학적 전문 지식을 기초로 치료, 검안, 처방, 투약 또는 외과적 시술을 시행하여 하는 질병의 예방 또는 치료 행위 및 그 밖의 의료인이 행하지 아니하면 보건위생상 위해가 생길 우려가 있는 행위. 의사소통에 어려움을 가지는 대상자에게 언어를 가르치는 것이 의료 행위인가요? 언어 재활은 의료 행위가 아닙니다. 이에 건강보험 적용은 적절하지 않습니다. 언어 재활사는 장애인 복지 전문 인력입니다. 그러니 건강보험 적용도 안 되고 급여화도 반대합니다. 까지가 청원 내용입니다. 동의 내용을 보시면 한 12,083명이 이렇게 집계되네요. 저도 여기서 의문점 드는 게 있더라고요. 그렇다면 언어 재활사가 아닌 사회복지사라면 어떨까요? 그러면 이야기가 달라지겠죠? 근데 사회복지사만 가지고 그 역량을 드러내는 한계가 바로 언어라고 보겠죠? 어떤 클라이언트가 의사소통이 원활하지 않는데, 저는 절대로 그 사회복지사를 비하하는 게 아니므로 거듭 밝힙니다. 만일 그 사회복지사가 그 클라이언트에게 언어 관련 그 의사소통의 문제라면 해결할 수 있을까요? 언어 재활사가 아니면 안 되겠죠.
근데 만일 언어 재발사가 이게 의료 행위에 해당한다면 사회복지사도 마찬가지지 않을까 문득 떠올리더라고요. 언어 재발사만의 문제가 아니고 사회복지사 등도 마찬가지라고 전 그렇게 아, 전체적으로 보고 있습니다. 뭐 언어 재발사, 사회복지사 등등 전부 건강보험으로 적용한다면 예, 제대로 된 그 서비스를 받을 수 있다고 보기엔 어렵다고 보여지거든요. 그럼 그 언어 재활사가 하는 행위가 의료 행위라면 그럼 사회복지사도 그 포함해야 하지 않을까 싶습니다. 그럼 사회복지사가 하는 활동이 전부 의료 행위라고 몰아갈 수 있을까요? 근데 그럼 언어 재활사는 왜 의료인으로 보는지는 잘 모르겠습니다. 저는 뭐 아직까지 언어 재활사 자격증이 없으니까 할 말은 아니라고 뭐 그렇게 느끼고 있습니다. 그러나 제가 앞으로 언어 재활사 자격증을 획득한다면 이러한 문제점을 해결해야 나간다고 그렇게 보고 있어요. 여기 그나마 저의 견해를 이렇게 그냥 말하고 그렇게 그냥 마무리하도록 하겠습니다. 코로나19와 관련된 그런 언어를 이해를 할 만한 그런 종사자 있을까요? 물론 의료인들이야 있겠죠. 하지만 저는 언어 재발사로 그렇게 보거든요. 국어 시간에 맨날 문학만 가르치는 교사가 있는데 제대로 된 의사소통을 했을 리가 만무하다는 걸 말씀드리고 싶네요. 언어 재활사는 그냥 뭐 사회복지사와 같은 그런 의료인이 아니라 그 전문 인력이라 봐야죠. 그거를 계속 뭐 의사나 간호사처럼 보이면 안 된다는 거죠. 그 근거는 의사나 간호사 면허증이 아닌 그 언어 재활사 자격증이거든요. 물론 사회복지사 자격증도 마찬가지일 테고요. 면허증과 자격증의 차이를 이렇게 보다 경계하고 구분할 필요성이 있다고 전 그렇게 보고 있습니다. 물론 저도 문득 떠오른 게 뭐냐면 의사나 간호사처럼 집중 포화된 상태라면 뭐 이야기가 달라지겠지만요. 물론 언어 재발사나 사회복지사도 예외가 아닙니다. 이렇게 집중적인 포화 상태라면 뭐 다른 사람 뭐 기존에 있던 사람 뭐 그만두고 다른 사람 채용하면 되겠지. 이게 지금 계속 악순환으로 이어질 거라고 보고 있거든요. 근데 건강보험 적용하면은 제대로 된 서비스를 받지 못하는 점에 대해서 분명히 알고 넘어가셔야겠습니다. 물론 여기서 가만히 있을 리가 없죠. 만일 언어 재발사를 급여화할 경우에는 헌법재판소의 헌법소원까지 뭐 가는 거는 전혀 이상하지도 않고요. 자, 면허증과 자격증의 차이를 분명히 밝혀야 할 부분이 있다는 걸 다시 한 번 더 이렇게 말씀을 올립니다. 보건위생상이 아니라 언어에 한해서만 한정하는 그런 언어 재활사이지 뭐 의사나 간호사처럼 의료 행위하는 그런 종사자가 아니란 걸 말씀드리고요. 오늘은 그 앞에 그 동영상 카드 올려놨던 거를 부연 설명하고자 이렇게 방송과 녹화를 진행하였습니다. 여기서 마무리하도록 하고요. 네, 시청해주신 여러분 감사합니다.